오늘 불멍 즐기고 있습니다. 야외에서. 발도 째도 돼요? 네. 아, 옛날에 그러다가 고무신 다 태워먹었잖아요. 나이. 네. 시작. 하나, 둘, 셋, 넷. 독사 껍질 벗겨 그녀의 목에 걸고 냇가로 데려가서 밤새 물 먹이네. 꼴깍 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 숨 넘어가는 소리. 겨울 여름밤은 깊어만 가고 그녀는 죽지 않네. 네, 오늘 냇가에서 지금 불멍하고 있습니다. 우리 예쁜 죽이는 거야. 아가씨들과 함께하는 안 죽는데 죽이려 돼. 추억의 불멍 여러분과 함께하고 있습니다.